చిన్నప్పుడు అన్నకి ట్రైస్కిల్ ఉండేది. అప్పట్లో ఎట్లుండేది తెలుసుగా, 3 వీల్స్ మధ్యలో సీట్ అంతే, ఏముండేది కాదు కదా. ఆ సీటుకి కింద రెండు స్క్రూలు ఉంటాయి. ఏడే కోతి వేషాలు, స్క్రూ పెట్టేదానికి స్క్రూ పెట్టి కన్నయ్య చాలే డ్యాన్స్ చేసింది, అది స్క్రూ పెట్టి. ఇటు సైడ్ తిప్పాలి నాన్న, అంతే ఇటు సైడే తిప్పాలి, అటు తిప్పకూడదు మళ్ళీ. అట్లా, వెరీ గుడ్ వెరీ గుడ్. చిన్నమ్మకి వచ్చేస్తే ఏమైనా ఒక్కసారి చూస్తే. సరే దాంతో టైట్ చేయి, దాంతో టైట్ చేయి నాన్న, దాంతో రెంచ్తో టైట్ చేయి. వెరీ గుడ్, దట్స్ ఇట్, దట్స్ ఇట్, వెరీ గుడ్. ప్లంబర్ చాలా బాగా